활기찬 하루를 시작하려면 반드시 필요한 조건, 바로 숙면입니다. 이 평화로운 시간을 방해하는 주범, 코골이인데요. 주변을 힘들게 할 뿐 아니라 본인의 건강에도 경고 신호가 될 수 있습니다. 지금부터 코골이에 대한 진실과 개선 방법에 대해 알아봅니다. 20년 넘게 수면과 건강을 연구하며 다양한 기구를 개발해온 수면 전문 발명가를 만났습니다. 첫 번째 질문, 코골이는 왜 생기는 걸까요? 흔히 우리가 코가 막혀 생기는 게 코골이라고 생각하는데 사실은 목구멍 안이 좁아져서 숨이 되게 힘들게 들어가는 소리를 코골이 소리라고 알려져 있습니다. 숨을 제대로 못 쉬고 있다라고 하는 것을 알려주는 경보음이라고 할 수 있습니다. 코골이의 가장 큰 문제는 건강에 악영향을 줄 수 있다는 점인데요. 사실 가벼운 코골이는 별다른 문제가 안 됩니다. 중요한 거는 숨이 잘 쉬어지지 않는 무호흡을 동반할 때 위험한데요. 실제로 수면 무호흡증 환자가 꾸준히 늘고 있다는 결과도 나왔는데요. 문제는 이들이 일반인보다 급성 심장 정지 위험이 높다는 점입니다. 즉, 심장 질환이 없는 사람에게도 치명적인 영향을 줄 수 있다는 것을 의미하죠. 코골이 완화를 위해 매장을 찾은 남성 고객. 아이고. 코골이는 정작 본인보다 주변인이 더 잘하는 경우가 많다고 하죠. 와이프가 우연찮게 녹음을 코골이를 했는데 제가 들어도 너무 심각해가지고 상담받으러 왔습니다. 코골이의 가장 중요한 원인은 바로 구강 구조인데요. 꼼꼼히 확인하며 문제점을 찾아봅니다. 혀가 가장 큰 원인이에요. 보니까 혀가 이렇게 길고 두껍고 그다음에 그 이빨 자국이 심하게 찍혀 있었거든요. 혀 둘레에. 그러면 구강보다 혀 사이즈가 크기 때문에 근육에 힘이 풀리면 뒤로 쓱 말려 들어가면서 기도를 막아버리게 돼요. 이런 소리 나는 소리 있죠. 그건 대부분 혀가 막는 소리예요. 중증 무호흡증 같은 경우 양압기나 수술 치료에 보험 적용이 되지만 치료 자체가 부담스러울 수 있죠. 그 전에 코골이를 완화할 수 있는 구강 장치가 있다고 합니다. 구강장치가 경증이나 단순 코골이에 쓰인다고 하는 게 바로 이 1세대 장치를 말하는 겁니다. 진화 발전을 시켜서 3세대를 개발했을 때 이거는 중증 무호흡증에 효과가 있음을 국가공인 임상시험을 통해서 입증을 했고 4세대를 지나서 이제 5세대까지 혀를 직접적으로 제어하고 컨트롤할 수 있는 이 단계까지 진화를 했다는 것입니다. 혀가 기도를 막지 못하도록 해주는 건데요. 원천적으로 혀가 뒤로 처지지 못하게 지지를 해주기 때문에 좀 더 근본적인 해결 방법이라고 할 수 있겠습니다. 효과 검증에 이어 특허까지 취득하며 안전성과 신뢰성을 더했다는데요. 코막힘으로 생기는 코골이에는 이런 코 호흡을 개선해주는 비강 확장기가 도움이 되고요. 자다가 턱이 자꾸 밀려 들어간 사람들 있죠. 턱을 앞으로 내밀어주는 기구가 필요하고요. 입을 벌리는 사람들은 이처럼 코로 숨을 잘 쉴 수 있게 해주면서 잡아주는 제품이 필요합니다. 구강에 착용하는 장치이기 때문에 제작자와의 소통이 무엇보다 중요한데요. 사용 후 피드백이 오가야 제대로 된 효과를 기대할 수 있습니다. 원인을 제대로 알게만 하면 그 원인에 맞는 해결 방법은 있습니다. 방법을 찾아서 성공적인 결과를 얻을 수 있도록 최선을 다해 도와드리겠습니다. 코골이 없는 숙면이 내일의 활력이 됩니다. 놓치지 말고 챙겨보세요. Singing the moon.